오늘부터 편입 독학 시작이다. 근데 이 두꺼운 책을 언제 다 보지? 난 드디어 합격증 받았다. 역시 김영편이 분당 캠퍼스로 오길 잘했어. 이 단어 뜻이 뭐였지? 아까 본 것 같은데. 검색만 벌써 1시간째네. 아하, 역시 분당 캠퍼스 쌤들이 찍어준 게 시험에 그대로 나오네? 핵심만 배우니까 시간 순삭. 편입 공부 나 혼자 이렇게 하는 게 맞는 걸까? 외롭고 막막하다 진짜. 걱정 마, 넌 무조건 합격이야. 분당 캠퍼스에서 1대1로 딱 붙어서 관리해주니까 멘탈 잡기 너무 쉽죠? 아직도 편입 고민해? 시간 낭주는 이제 그만. 합격하고 싶다면 지금 바로 김영편이 분당 캠퍼스로 오라고.